ఫ్రెండ్స్, ఈరోజు నేను దగ్గుకు మంచి రెమెడీ చెప్పబోతున్నాను ఫ్రెండ్స్. ఎందుకంటే శీతాకాలం స్టార్ట్ అయింది. చాలామంది జలుబు, దగ్గుతో బాధపడుతూ ఉంటారు. కొంతమందికి దగ్గినప్పుడు గల్ల పడడం అనేది జరుగుతూ ఉంటుంది. దీనికి ఈ రెమెడీ చాలా బాగా పనిచేస్తుందండి. ఏం లేదండి, ఇది చాలా ఈజీ. ఇంట్లో దొరికే వస్తువులే ఇవన్నీ. మన పెరట్లో ఉండే తులసి ఆకులు ఉంటాయి కదండీ! ఒక 4 ఆకులు తీసుకోండి. అదేవిధంగా ఇంట్లో వెల్లుల్లి రెబ్బలు ఉంటాయి కదండీ వంటింట్లో. అవి ఒక 2 వెల్లుల్లి రెబ్బలు తీసుకోండి. అలాగే ఒక 4 మిరియాలు తీసుకోండి, మిరియాల గింజలు. ఈ మూడింటి మిశ్రమాన్ని బాగా మీరు నున్నగా నూరుకోవాలండి. నూరుకొని బాగా మెత్తగా మెదిగిన తర్వాత వీటిని ఉండలుగా తయారు చేసుకోవాలండి. చిన్న చిన్న ఉండలుగా తయారు చేసుకొని, ఈ ఉండలను ప్రతిరోజు ఉదయం టిఫిన్ తర్వాత ఒకటి, రాత్రి భోజనం తర్వాత ఒకటి తీసుకుంటూ ఉంటే, అలా 4 రోజులు తీసుకుంటా ఉంటే ఖచ్చితంగా మంచి రిజల్ట్ వస్తుందండి. ఇది నేను ఆల్రెడీ వాడి చూశాను. నాకు బాగా తగ్గింది. మీరు కూడా బాగా సంతోషిస్తారు. ఖచ్చితంగా ఇది మంచి రిజల్ట్ వస్తుందండి. ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థాంక్ యూ.